अरे दे ये सनम Aloy boleh. Itu udah besar. Wah ini. Kara, kara ki koi? कैसे हट सोखती से केन निकाय साय तक पर निकाय अरे कहना क्या चाहते हो वैसे की था मैंने हाँ अरे तू इतनी सारा मनो तारा गाल दी भी गाय बासुरु साय तक ले तोर बेला दोष ना ए खरा ना खरा किए से था मैंने किए से की कोसे वो तो सारे मनो खरा गाल दी की ये क्या है हम गाल दिसी और गाल दिसी ओ साय से तोर कैसे हां ओ तेरा क्या करे सर ओ साय रे से तोर दोष है ना की साहब क्या हो तेरा ऐसा करे तो काम नहीं साहब सोखती से केन गए सोखती से केन निकाय 5 मिनिट घुरे से जोड़ तेरा सगळं समजा 5 मिनिट घुरे से जोड़ तेरा सगळं समजा सगळं चायसो साम आम्ही से दिक्सी का करे चायसो अरे तोर बिले देवा करम नहीं होवर चाहते क्या साहब क्या मार नहीं ये मिले मारते ना की ये मिले बाल कष्ट तू भाषा उसके बाल का नहीं तोर में शाम देव ना के भाषा उसके शाम देव ना के भाषा बाल का में को तू तू की बाबा संगो তুই তো আমার কি ভাবছ তুই আমি কি সাতানে কি যে তুই তোর দমে আমি বয়ে থাকো মানে বাল ছিরু তো বাড়ি কোনে বাড়ি বাংলা পারে কিসে তাই বাঙ্গার কোন রে বাড়ি বাংলা তো লগে চিনস না তুই রে আমরা বেদা বেসল পারে বাড়ি এনে না তুই আর চিনস না আঙ্গ বাড়ি কি লন্ডন বাবা তুই আর চিনস না বাড়ি হাসা না চোখ দিছে চাই দোকানে যার মনে হের মনে চাইগে হেডে না তোর গাল না বুকি চাইবো হ্যাঁ আমি কই 5 মিনিট ঘুরে আসা না ভুল হইছে তোর আমি কই হ্যাঁ তুই কি গেদি মানুষ 5 মিনিট ঘুরে তুই কি গেদি মানুষ কথা কম না 5 মিনিট ঘুরে আমি কম গাল দেন যাবো তুই কথা কইছ না আমার কথা কই না তুই কি গেদি মানুষ 5 মিনিট ঘুরে আসা তুই যেন গাল দে থেলি তুই চুপ থাক আমি ওর কথা কই না কিছু না কোন গাল দে থেছে ঘুরে আসছে দেখা কই তুই আমার মিস আসকে তুই কি গেদি মানুষ তোর মিস আবো না তোর গাল দিছি দনের বালা তোর গাল দিছি এনে কোনে কালা কালা তুলি সাইলে বাতাই যদি আমাকে কথা কয় এটা কোনো কথা নাকি ও গেদি মেশরে গাল দিছে বুঝছো কথা ও গেদি মেশরে গাল দিছে ঘুরে চাইছে দেখা দশ হইছে তুমি আমার কথাটা বুঝাও এক্সাম্পল দাও তুমি চাইছো তার মধ্যে অনেক ই তার মতো বাগা সোবর গাল দিছে গেদি মেশরে গাল দেওয়ার পরে চাইছে ও পাঁচ গুণে তুমি গাল দিছে কি তুমি গাল দিছে পাঁচ গুণে যে ও তোমার একটা গেদি মেশরে গাল দিছে বুঝছো কারে बोका जोड़ा बोका चो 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 ও আর্মি ঘুরে চাইছে দেখা আনে না দশ বাজে যেমন মিসাইল লিখে গরম করে দেখছো না তুই এমবে কি কইলি কি কইছ রে কোন